ที่แอบแฝง คอยทิ่มแทงยั่วให้เกิดกิเลส โลภะ โทสะ โมหะ โลภะคือความอยากได้ ดิ้นรนและขวนขวาย ทุกข์มากมายเพราะหลุมพรางกิเลส โทสะก็คือความโกรธ รุนแรงไม่ละลด ทุกข์จนมั่งมี คนดีคนฮ้ายก็ต้องมอดไหม้เป๋นดิน แม้แต่องค์พระพุทธทรงศีล ยังม้วยชีวินนอนต๋ายคว่ำหน้า จักเอาอะหยังป้ออุ๊ยแม่ป้า แผ่นพระสุธายังม้าง บ่าหินบ่าผาก้อนเต้าหัวจ๊าง ยังฮู้แตกม้างบินได้ ฮิหาไปเต๊อะ บ่ต้องไปขอย เงินเต้ากองดอย เอาไปตวยตึงบ่ได้ เอาไปตวยตึงบ่ได้ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระชินสีห์สัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ ตั้งแต่เวลานี้ถึงเวลา 2 ทุ่มโดยประมาณ รายก๋านนี้นำเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ ทุกๆ วันอาทิตย์ จันทร์ อังคาร พฤหัส พุธ พฤหัส และก็เสาร์ ญาติโยมสาธุชนติดต๋ามฟังได้ทุ่ม 20 ถึง 2 ทุ่ม วันอังคารทุ่ม 20 ถึง 4 ทุ่ม วันจันทร์เมื่อเจ๊า 5 โมงถึง 6 โมง วันศุกร์เมื่อเจ๊า ตี 5 ถึง 6 โมง อันนี้เป๋นรายก๋านธรรมะรับอรุณภาคเจ๊า 2 วัน นอกนั้นก็เป๋นเสียงธรรมนำสุข ก้อยฟัง ก้อยติดต๋าม ก้อยพินิจพิจารณา น้ำธรรมกำสอนเป๋นปฏิการะกับญาติโยมตี้เป๋นชาวพุทธชั้นนำ คือทำตั๋วเป๋นต้นคิด ทำตั๋วเป๋นต้นแบบ ทำตั๋วเป๋นต้นไม้ ทำตั๋วเป๋นต้นน้ำ ทำตั๋วเป๋นผู้สร้างต้นทุนหื้อกับตั๋วตนเป๋นอันดับแรก สละจาคะหื้อตาน ชำระความโลภ สมาทานศีล ชำระความโกรธ บำเพ็ญจิตภาวนาเป๋นก๋านชำระความหลง อันว่าโลภโกรธหลง อันเป๋นมรมลทินตั๋วสำคัญตี้ทำหื้อเฮาต้านตังหลายหม่นหมอง มีจื้อมีเสียง อย่างใดอย่างนึ่งก็เพราะว่ากิ๋นศีลตานตาน เมื่อค่ำยามคืนวันนี้ก็จะได้อู้เรื่องของก๋านหื้อตาน ซึ่งช่วงนี้เป๋นช่วงเทศกาลจะทำบุญ เดือน 10 ออกมา 3-4 ค่ำแล้ว เฮาต้านตังหลายก็จะมีเทศกาลถวายเตียนพรรษา ผ้าอาบน้ำฝน ยารักษาโรค ชุดหลอดไฟฟ้า รองเท้าแตะ ตลอดจ๋นผ้าผ่อนท่อนสบาย ตี้ญาติโยมสามารถถวายได้ต๋ามเจตนาปรารภ ซองตี้ญาติโยมมักจะถวายกั๋นก็โดยมากจะไปซื้อสังฆทานมาพ่อง ซึ่งบางทีบางครั้ง สำหรับอาตมาภาพถ้าฮู้จักมักคุ้น ถ้าฮู้จักมักจี่ก็จะถามว่า เออ จะไปถวายสังฆทานซื้อหรือยัง อาจจะถามกั๋นแบบนี้ เพราะฉะนั้นถ้าไปซื้อของราคา 200-300 ก็พยายามซื้อประเภทสบู่ ยาสีฟันเนี่ย ผงซักฟอกนะ น้ำยาล้าง น้ำยาปรับผ้านุ่ม น้ำยาล้าง ผงซักฟอกเนี่ย ตี้มันเป๋นกิจจลักษณะ บางทีบางครั้งนี่เฮาถวายแล้วมันไปกอง อย่างเฮาหันตี้วัดพระธาตุดอยคำเนาะ โอ้ ก๋องโก้ก๋องโกดแหละ ก็ราคาก็หลายร้อย 300 200 500 ก็มี แต่ถามว่ามันก็เป๋นกุศลเจตนาของผู้ถวาย แต่ถ้าเฮาถวายถูกวัตถุประสงค์และเป้าหมาย อย่างอาตมาภาพเวลากิ๋นเวลาตานอะหยังก็จะถวายน้ำยาผงซัก น้ำยาปรับผ้านุ่มพ่อง ผงซักผ้านะ ตี้เป๋นลัง เป๋นก่อง หรือเป๋นถังนะ เป๋นถังนะ ก็จะได้จุดประสงค์ เพราะว่าใจ๊โดยก๋านตึงวัดเนี่ย น้ำยาปรับผ้านุ่ม หรือสิ่งอื่นๆ นะ ตี้เฮาทำได้ ก็ ก็สามารถทำหื้อเกิดประโยชน์แก่หมู่แก่คณะ บางทีบางครั้งนี่เฮาไปซื้อตี้มัน เฮาหันว่ามันมีหลายสิ่งหลายอย่าง แต่ว่าราคามันก็สูงไปต๋ามค่า ซึ่งบางทีบางครั้งก็อยู่ตี้ร้านสังฆทานจ๋ำนวนเมินเนาะ เวลาเมิน แต่ได้ดุลพินิจวิจารณญาณของท่านเนาะ ถ้าเฮาทำบุญถูกต้อง อาตมาภาพทำบุญอายุวัฒนมงคลก็เหมือนกั๋น จะเปลี่ยนไปเป๋นปี๋เป๋นปี๋ อะหยังตี้มันเป๋นประโยชน์แก่พระเจ้าพระสงฆ์ ถวายแล้วเปิ้นเอาไปใจ๊ ของบางอย่างก็ใจ๊ในชีวิตประจ๋ำวัน ของบางอย่างก็จะจารึกบันทึกเป๋นจื้อเป๋นนามเอาไว้เนี่ย ก็เป๋นสามารถทำได้ พระพุทธเจ้าตรัสไว้ในเรื่องของอนุบุพพิกถา เริ่มต้นด้วยก๋านหื้อตาน พรรณนาเรื่องก๋านหื้อตาน อันเป๋นหลักตี้สอนหื้อเสียสละเพื่อคนจ๋ำนวนนัก เพื่อความบ่หันแก่ตั๋ว เพื่อความสงบสุขในสังคมมนุษย์ อย่างป้อแม่ก็เสียสละเพื่อลูกเพื่อเต้าเนาะ ครูบาอาจ๋ารย์ก็เสียสละเพื่อศิษยานุศิษย์ ผู้บังคับบัญชาก็เสียสละเพื่อลูกน้องเนี่ย ในก๋านศึกษาเรื่องก๋านหื้อตานนั้น ผู้ศึกษาจะต้องทำความเข้าใจ๋ก๋านสั่งสมบุญเสียก่อน เพราะก๋านสั่งสมบุญเป๋นเหตุหื้อมนุษย์ดำรงชีพอยู่อย่างสงบ และมีความสุขในสังสารวัฏ ก๋านเวียนว่ายต๋ายเกิด หรือก๋านท่องเที่ยวของสัตว์โลกในสังสารวัฏนั้น เป๋นก๋านเดินทางไก๋ตี้นานแสนนาน อย่างบ่มีตี้เสี้ยงตี้สุด หากว่ายังมีกิเลสอยู่ เพราะยังต้องเวียนว่ายต๋ายเกิดอยู่ภพน้อยภพใหญ่ หรือภพชาติต่างๆ ต๋ามพลังบุญพลังบาปตี้ได้สั่งสมเอาไว้ นี่ก็คือกฎธรรมชาติสำหรับทุกชีวิต คนเดินทางไก๋จ๋ำจะต้องเตรียมเสบียงเดินตางไปตวย ยิ่งตางไก๋นักก็ยิ่งเตรียมมากฉันใด คนตี้ฮู้ตั๋วว่าตั๋วเองต้องเวียนว่ายต๋ายเกิดในสังสารวัฏ จ๋ำจะต้องเตรียมเสบียงเดินไปตางหน้าไก๋ไว้ เพราะฉะนั้นญาติโยมสาธุชน ธรรมชาติมีอยู่ห้าประก๋าน พุทธเจ้าตรัสว่า นึ่ง อุตุนิยาม กฎแห่งอุณหภูมิ สอง พีชนิยาม กฎแห่งพืช จิตตนิยาม กฎแห่งจิต กัมมนิยาม กฎแห่งกรรม ธรรมนิยาม กฎแห่งธรรมะ นี่ในอรรถกถาอัฏฐสาลินีเปิ้นกล่าวเอาไว้ หื้อญาติโยมได้คิดพิจารณา บ่ฉันแล้วก็จะลำบากในหนตาง เสบียงตี้จะต้องเตรียมตั๋วไปก็คือบุญนั่นเอง เมืองมนุษย์นี่มีพร้อมทุกสิ่งทุกอย่าง แต่เมืองสวรรค์นี่บ่มี บ่มีไฮ่ บ่มีนา บ่มีเซเว่น ตวยหำซ้ำไป อันจะเป๋นสิ่งตี้นำติดตั๋วไปก็คือก๋านทำบุญไว้นั่นแหละ อย่างเปิ้นว่าตานขันข้าวไว้หื้อป้อหื้อแม่ หื้อสามี หื้อภรรยา หื้อปี้หื้อน้อง หื้อน้องหื้อนุ่งเนาะ ก็คืออันผู้มีพระคุณ แต่จะไปลืมไว้หื้อตั๋วเก่าตวย ตานไว้ภายภาคหน้าเนี่ย เพราะเฮาจะได้เอง ลูกเต้าเหล่าหลานก็จะไปนับได้นับเจื้อ เขาอาจจะบ่ทำบุญหาเฮาก็ได้นะ บ่เกิน 7 วัน บ่เกิน 50 วัน บ่เกิน 100 วัน นอกนั้นน่ะปล่อยนะ ยิ่งมีครอบครัว ไปอยู่กับครอบครัวก็จะหนักไปตางครอบครัว เอาใจ๋ใส่ครอบครัว เป๋นลูกบ่าวแต่งงานไปได้ลูกใป๊ก็จะตวยลูกใป๊ไป ถ้าเป๋นลูกสาวก็จะได้แต่งงานไปกับลูกเขยไปนะ มันเป๋นธรรมชาตินะ เพราะฉะนั้นอยู่ตี้ไหนก็ใจ๊ไฟบ้านนั้น เพราะฉะนั้นเฮาต้องทำบุญ แม้กระทั่งเป๋นพระเจ้าพระสงฆ์ก็เหมือนกั๋น ต้องทำบุญไว้นะ บ่ใจ้ว่าเป๋นพระเจ้าพระสงฆ์องค์เณรแล้วบุญนักสักใหญ่ บ่ใจ้นะ ก๋านทำบุญตี้บ่ต้องลงทุนก็คือก๋านสวดมนต์ภาวนานี่แหละ พระเณรวัดใด พระเณรวัดใด พระเณรต๋นใด รูปใด ฆราวาสญาติโยมก็เช่นเดียวกั๋น ก๋านตี้บ่ต้องลงทุนก็คือก๋านสวดมนต์ทุกวันสม่ำเสมอก็จะดี ครูบาอาจ๋ารย์ต๋นเฒ่าต๋นแก่ต๋นตี้เปิ้นมรณภาพ มรณกรรมไปแล้ว อย่างครูบาเจ้าตังหลาย ครูบาเจ้าสรีวิชัย นักบุญแห่งล้านนาไทย ครูบาเจ้าวัดฝายหินนะ ครูบาเจ้าวัดต่างๆ ตี้เปิ้นมีศักดิ์มีศรี มีเกียรติยศ เกียรติทรัพย์ เกียรติศักดิ์นะ ครูบาเจ้าคำแสน คุณาลังกาโล ครูบาเจ้าคำแสน วัดสวนดอกนะ ครูบาเจ้าคำแสนปู๊น ตังสันก๋ำแปงเนี่ย เปิ้นก็มีกั๋นหลาย ครูบาหลวงปู่หล้าต๋าทิพย์นี่ สัพพะหลวงปู่ หลวงป้อ หลวงปี้ หลวงป้า หลวงอาว หลวงอาตังหลายนะ เปิ้นก็สร้างบุญไว้นะ บางรูปบางต๋น มรณภาพไปแล้ว ดักแซ็บ เงียบปิ้ง เพราะว่าลูกศิษย์ลูกหาบ่ต่อ นะ เพราะฉะนั้นบ่เดินต๋ามฮีตต๋ามฮอย อาตมาภาพอยู่วัดจ๊างก๊ำนี่ก็เหมือนกั๋น ครูบาเจ้ามรณภาพปี๋ 45 พระราชทานเพลิงศพปี๋ 47 อ้าว เป๋นปี๋วะนะ ญาติโยมเงียบนะ มีใผมา บ่มีใผไป มีเหมือนกั๋นนะ มอบๆ แมบๆ วอบๆ แวบๆ เหมือนไฟหิ่งห้อย เพราะเฮาก็มาใหม่เนาะ อยู่กับเปิ้นได้ 9 เดือน เปิ้นก็มรณภาพละ เอ๊ะ ศึกษาต๋ำรับต๋ำรา ถ้าถามว่าช่วงนั้นดีก็ดี ดูต้างดูหนังสือต๋อนนั้นนะ โอ้ ไปตึงมา 6 โมงปิดประตู๋วัดละนะ บางวันก็มีตานขันข้าวพ่อง บ่มีพ่อง ดักแต๊บดักวอยนะ ดูต้างพักผ่อน ดูต้างดูหนังสือหนังหา เออ พอมี พอเป๋นเจ้าอาวาส เริ่มหั้นเริ่มนี่ มีสะปะสะเปด มาสืบชะต๋าพ่อง อะหยังพ่องนี่นะ ฮีตเก่าฮอยหลัง เฮาจะเยียะจะใด เอาทำไป ตั้งเครื่องสืบชะต๋าเอาไว้ คนนั้นมาทำ คนนี้มาทำ แป๋งสัพพะเตียนฮน เก็บสัพพะเตียนพุทธมนต์คุณยันต์ ตี้เปิ้นสั่งเปิ้นสอนเอาไว้ ก็หื้อญาติโยมได้ปู๋จา เออ ก็ดีขึ้น ดีขึ้น ดีขึ้น จนกระทั่งปัจจุบัน ก็ถือว่าเป๋นส่วนนึ่งตี้บ่ดีเกินไป บ่ฮ้ายเกินไป ก็พอดี พอดี ญาติโยม พอมีพระมีเณรเข้ามา ก็ทำหื้อมีความสบายอกสบายใจ๋ มีกิจกรรมอันนั้นอันนี้เกิดขึ้นมา อันเนี้ย เพราะฉะนั้นเฮาต้องสร้างบุญเอาไว้ บางต๋นบ่สวดมนต์ไหว้พระ อย่างถ้าเป๋นพระจัดรายก๋านก็เหมือนกั๋น เฮาจะต้องสวดมนต์ทุกวันนะ บ่ใจ้ว่า เออ จัดรายก๋านอย่างเดียว นั่งจัดรายก๋านวันค่ำสองสามเวลา บ่ใจ้นะ ต้องทำบุญสวดมนต์โดย บางทีบางครั้งอย่าบอกหื้อคนตี้เฮาเคารพนับถือ ว่าตรงนั้นตรงนี้นะ ต้องทำ ก๋านสั่งสมบุญเนี่ยมันบ่มีขายนะ ญาติโยมต้องทำเอง ใค่รับประทานอาหารอย่างใดก็ต้องไปเซาะซื้อ เอามาเตใส่ถ้วยใส่ชามนะ แล้วก็รับประทานหรือดื่มนะ เป๋นก๋านสร้างคุณภาพหื้อแก่จิตของเฮา บ่ใจ้ว่า โอ้ หลับลุกขวาย ศรัทธามาฮ้องตานขันข้าวตรงนั้นตรงนี้อะ เป๋นเรื่องตี้น่าละอายนะ มีความละอายนะ หรือเป๋นลูกวัดแล้ว เจ้าอาวาสทำก๋านทำงานอะหยังอยู่ เฮาอยู่ไหนนี่ ครูบาอาจ๋ารย์สั่งสอนว่าจะไปจิบ่าจิแฮง อาตมาภาพอยู่เป๋นเจ้าอาวาสวัดจ๊างก๊ำเนี่ย ทำได้ตั้งแต่ห้องส้วมนะ ล้างห้องส้วม ห้องนอก ในวัด นอกวัด ห้องส้วมมีเป๋น 30 อะ เกือบ 40 แหละ บางทีก็ล้างไป ลุกตึงวันเณรไปโฮงเฮียน เดี๋ยวซ้ำเณรเหลือต๋นเดียว ตุ๊เจ้ามีเจ็ดต๋นเนาะ ตุ๊เจ้ามีเจ็ดต๋น หกต๋นนี่ละ เจ็ดตึงเณร ก็ทำกั๋นไป เขาจะมาก็มาเกี่ยวข้าวงาย นั่งฉันข้าวตวยกั๋น ว่า เออ เกี่ยวข้าวงายทำงานเน่อ ยิ่งใก้จะเข้าพรรษานี่ ปากั๋นเผี้ยวหญ้าไปคนละหน้อยสองหน้อยเนาะ วันนี้ก็ปั่น โม่ข้าวโพดวันค่ำแหละ บ่ใจ้ว่างานนัก โม่ใส่ถุงพลาสติกอย่างหนา แล้วเอากากน้ำต๋าล กากน้ำต๋าลหด แล้วก็เอาเกลือกับน้ำต๋าลผสมกั๋น แล้วก็เอาถุงใหญ่ๆ นะ สามคนออบโอบนั่นน่ะ สูงกว่าปู๊นน่ะ เลยหัวเฮาปู๊นน่ะ เอาไปใส่ไว้ เพราะว่าได้แปดไฮ่นา ป่าแปดต๊องนา เอามาตะวานี่เก็บหื้อหมดเรียบร้อย เจ็ดลำรถอะ ญาติโยม ตะวานะ เอามากองไว้ ตะคืนนี่ฝนตก ถ้าเอาไว้ในรถมันจะเน่า ถ้าเอาลงจากรถ เอากองตี้บนดิน มันบ่เน่าเนาะ มันได้ไอดินนะ ก็ฮู้สึกว่าวันนี้ก็โม่เกิ่งวันแหละ ว่าเกือบวันค่ำ 4 โมงหยุดนะ 4 โมงหยุดนะ ก็ทำไป ญาติโยมก็ไปก็มา เจิมรถพ่อง ตานขันข้าวพ่อง โอ้ สะปะสะเปะละ เฮาก่ำลังใส่ชุดเนาะ เปิ้นฮ้องว่าชุดหมีเนาะ ถ้าเป๋นนักนายช่างนี่เปิ้นว่าชุดหมี ชุดหมี เฮาก็ใส่ชุดเสื้อแขนยาว อย่าใส่รองเท้าบูท อย่าใส่หมวก อย่าผ้าปิด อย่าใส่เสื้อแขนยาว อย่า เพราะเฮาต้องหอบเนาะ เปื้อนจั่งมัน ใส่สบง อย่า ก็ทำ อย่า ทุกอย่าง มดแดงไฟนัก ช่วงนี้ญาติโยม ก็เตียวไปหั้นเตียวไปนี่ เอาอาหารหื้อมันสามเวลา เจ๊ากลางวันแลงนะ 25 กิโลต่อตั๋ว ถุง กระสอบนะ กระสอบข้าวสารน้อยๆ นะ อันนี้ก็ทำมาอย่างเงี้ย ถ้าแดดออกก็เอาเฟืองนี่ ถือว่าทำได้ น้ำก็ใส่ฮางหื้อมันเปลี่ยน บางทีมันถ่ายมันขี้ลงในหั้น เฮาก็เทน้ำขว้าง อย่าใส่ใหม่อะ ต้องดูนะ นี่ก็ม่วน ม่วนไปอย่างนึ่ง เฮาดูมัน มันตึงผ่อหน้าช่องเนี่ย เฮาก๋ายไปนะ เตื้อเฮาก๋ายไปผ่อหั้นผ่อนี่ คอกบ่ดีกา อะหยังมัน เตื้อมันหลุด มันหยังกา กั๋วมันหลุดมาค่ำยามคืน ไปดูแลแจ๊ะทำไปกา อะหยังกา ดูเอาใจ๋ใส่เต้าตี้ควร อันนี้ก็เป๋นสร้างบุญสร้างสมบุญเหมือนกั๋น มันก็คงจะผ่อเฮา ผ่อเฮาจ๋นสุดหูสุดต๋านะ ถ้าเฮาทำปากจุ๊บๆ จิ๊บๆ นี่นะ ฮ้องต๊อกๆ แต๊กๆ ดีดมือมันผ่อเซ้าเหียแหละ เออ ก็ผ่อ มันก็ผ่อ คนอื่นก็เฉยๆ นะ ถ้าเฮาเตียวก๋าย เอาละ มันตึงได้กิ๋นนะเนาะ เฮาหันผ่านมันตึงวันเนี่ย อันนี้เรื่องของสัตว์เดรัจฉาน แจ๋วแหววก็เหมือนกั๋น ลิงมีตั๋วนึ่งเนาะ หมาหก ลิงนึ่ง ควาย 11 งัวหกเนาะ ม่วนนะ นกก็ฮ้องเซ้าเหีย ไปไหนก็มาลุ่มๆ เมื่อคืนก่อนจะหลับพักผ่อนจำวัดก็จบรายก๋านเจ๊าก็ไปยื้อ เพราะมันเหีย ไฟฉายส่องผ่อเหีย บางถ้าฝนบ่ตกฟ้ามันฮ้องก็ดังไฟสุมไฟหื้อมัน นี่ ก็ไปอย่างเงี้ย ญาติโยม ม่วน ม่วนไปอย่าง ยื้อผ่อมันใส่รองเท้าเหียนะ ฝนตกนี่ก็ บางทีบางครั้งก็ตั๋วเลื้อยคลานก็เยอะเนาะ บางทีบางครั้งนะ อันนี้ก็เป๋นเรื่องธรรมชาติ บ้านพระวัดรอบนอกเนาะ ก็เป๋นเช่นนี้แหละ ก๋านสั่งสมบุญบารมีหลายห้องหลายฮูหลายตาง หลายต้าหลายตาง ตี้เฮาจะสามารถทำได้ เมื่อเฮาปรารถนาจะสั่งสมบุญเป๋นเสบียง ใก้จะเข้าพรรษาแล้ว เฮาก็พยายามทำเนาะ ไปวัดประจ๋ำกา ถือศีลแปดประจ๋ำกา ถือศีลห้าประจ๋ำกา ก็แล้วแต่เฮา แล้วแถมเรื่องนึ่ง อาตมาภาพจะได้เตสนาธรรมทุกคืนวันอังคารเนาะ ตะคืนนี้ก็เตสนาธรรมผูกตี้นึ่งเรื่องหมูหิน ก็มีโยมปี้เจียงใหม่เป๋นเจ้าภาพกั๋นเตสน์ทุกวันอังคาร แล้วก็โยมแม่ครูเหรียญทองเนาะ เป๋นเจ้าภาพ สองเจ้าภาพ ปัจจัยทุกบาททุกสตางค์บ่ใจ้เข้าอาตมาเน่อ จะเอาไปเป๋นก๋องทุนหื้อวัด เพราะว่าวัดจะเตสนาธรรมทุกวันพระ ตั้งแต่วันตี้ 5 เนาะ 5 กรกฎานี่ ศีลแรกสองผูก เตสน์ธรรมสองผูกนะ ผูกถวายผูกละ300 บาทแก่พระสงฆ์องค์เณรตี้เปิ้นเตสน์ธรรมนั่นน่ะนะ อาตมาภาพก็เตสน์ฟรี เตสน์ถวายนะ บ่ได้ฮับเอาสตางค์มาหลายปี๋ละนะ เพราะเฮาถือว่าเอาไปเป๋นก้าน้ำก้าไฟก้า บางทีเปิ้นมาเก็บหั้นเก็บนี่หื้อวัดจ่ายไปเนาะ แต่พระเณรเนี่ยเขาก็ต้องเอาสตางค์ไปจ่าย รายจ่ายของส่วนตั๋วของเขา ก้าซื้อหั้นซื้อนี่ ต๋ามสมณวิสัยของเปิ้นเนาะ อาตมาภาพนี่เตสน์ฟรี เตสน์เตื้อละสองผูก บางทีเขาสองคนทนละผูกเนาะ เปลี่ยนเวรกั๋นนะ ศีลนี้อาตมาภาพเตสน์ก็เตสน์สองผูกต๋นเดียวเนี่ยนะ ต้องจ๋ำกัดเวลา เตสน์จ๋นจบนะ อันเณรเปิ้นเตสน์ต๋น ตุ๊เจ้าเปิ้นเตสน์ต๋นนะ ก็สองต๋น ของเฮานี่ต๋นเดียวต่อศีล ของเขานี่สองต๋นต่อศีลเนาะ อันนี้ก็แล้วแต่แจกธรรมกั๋นไป ทุกวัดเปิ้นก็ทำกั๋น บางวัดเปิ้นเตสน์ธรรมต๋อนบ่าย ตี้วัดจังกำนี่เตสน์ต๋อนเจ๊าเรียบร้อยนะ ตั้งอาตมาภาพมาเป๋นเจ้าอาวาสก็ปริวัติปรับปรุงหื้อมันดี บางวัดก็ยื่นเยอะนะ บางทีบางครั้ง สมัยก่อนนี่ป้อหลวง กำนัน ผู้ใหญ่บ้านเนี่ยเปิ้นมาใจ๊เวทีวัดเป๋นสถานตี้ประชาสัมพันธ์เนาะ พบปะกับญาติโยม แต่ถึงปัจจุบันวันนี้มันโลกทัศน์มันทันสมัย เปิ้นมีเสียงต๋ามสายบ้านใผบ้านมันเนาะ บ้านใผบ้านมันเปิ้นก็อู้ ศรัทธาใผศรัทธามัน กำสั่งเดียวกั๋น นายอำเภอเปิ้นสั่งตังป้อหลวงตังกำนันมา เปิ้นก็มีก๋านประชาสัมพันธ์ วัดก็เหมือนกั๋น เพราะฉะนั้นเป๋นสิ่งตี้เฮาสามารถเสริมเติมกั๋นได้ ทำกั๋นได้ จะเป๋นเจ้าภาพก๋านเตสน์ก็ได้เน่อ ทุกวันอังคารจะได้เตสนาธรรมเรื่องหมู่หิน ญาติโยมก็เป๋นผู้ร่วมกั๋นเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมก็ได้ มีตั้งแต่ 99 บาท 199 บาท 299 บาท แล้วแต่เจตนา ปัจจัยรวบรวมเป๋นค่าน้ำค่าไฟของวัดต่อไปเนาะ เดือนนี้ก็ค่าไฟมาก็300 3,000 ป๋าย ก็เป๋นกิจกรรมตี้จะต้องต่อเนื่อง ก็ถือว่าปัจจัยเดือนนี้ยังแควนน้อยนะ มีหักปัจจัยจากตี้ญาติโยมถวายเทียนพรรษา พวกในนามของวัดจังกำ เอาไปเป๋นค่าไฟแล้วนะ หักมา3,700 นะ ก็จะได้เอาไปจ่ายวันสองวันเนี่ย ถ้าว่าเปิ้นบ่หื้อเกินวันตี้ 1เนี่ย วันตี้ 1 ตี้ 2เนี่ย จะหื้อ ไวยาวัจกรเอาไปจ่าย เดือนนี้ก็รอดตั๋วไปเนาะ อาศัยญาติโยมฮอมกิ๋นฮอมตานกับเทียนพรรษานั่นแหละ เจียดมาเนาะ 3,700 ตี้จริงเจียดมา4,000นะ ถวายพระเณรตี้เปิ้นไปตวยก้าอันกาแฟเนาะ ก้ากาแฟ ก้านมปั่น ต๋อนปิ๊กจากปู๊นมาแว่อัน ตี้อันปั๊มน้ำมันก็ถวายต้านไปเนี่ย ก็ถือว่าสิ่งละอันพันละน้อยนะ อาศัยญาติโยมจ้วยกั๋นไป แต่เจ๊าก็มีญาติโยมมาถวายข้าวสารเนาะ ข้าวสาร เพราะว่าถ้ามันนัก เดือนแล้วนี้ได้หลายกระสอบ ก็เลยเอาไปถวายวัดพระพุทธบาทตากผ้ากับวัดน้ำบ่อหลวง วัดละกระสอบ เอาเหลือไว้กระสอบนึ่ง เพราะมันนักล้ำไป เฮาก็ฉันบ่ตัน เดี๋ยวโขมันจะเป๋นแมงนะ ถวายวัดหลวง วัดพระพุทธบาทตากผ้ากระสอบนึ่ง วัดน้ำบ่อหลวงกระสอบนึ่ง อันนี้ก็เรียบร้อยไป เหลือไว้กระสอบนึ่ง ทุกวันนี้ก็หุงข้าวเนาะ หุงข้าวไว้วันหม้อ เกิ่งหม้อเนาะ เผื่อสุมาเต๊อะ เผื่อหมูเผื่อหมาตวยเนี่ย ก็สั่งสมบุญกั๋นไปญาติโยม เมื่อยังมีชีวิตก็ดิ้นได้ต้วงได้ก็ไป เพราะฉะนั้นเฮาได้ชำระสิ่งเหล่านี้หื้อมันบ่ได้เป๋นภาระมลทิน บ่ต้องไปแข่งคนใดคนนึ่งนะ เพราะฉะนั้นถึงว่าก๋านสั่งสมบุญภาคพรรษาเนี่ย พยายามจ้วยกั๋นเนาะ จ้วยกั๋นสั่งสมบุญบารมีหื้อแต่ละคนแต่ละท่าน นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ บุญตี้เฮาทำกั๋นเป๋นประจ๋ำอยู่แล้ว อาตมาเป๋นเพียงแต่มา เปิ้นฮ้องว่าทดสอบบทเรียนเนาะ หื้อญาติโยมได้ฟัง เรื่องตาน เรื่องศีล เรื่องภาวนา เป๋นเรื่องปกติโดยทั่วๆ ไป ตี้เฮาได้ทำกั๋นอยู่แล้ว อนุโมทนากับโยมแม่เรนูก้อนแก้วเนาะ เปิ้นก็เป๋นกัลยาณมิตรโทรศัพท์เข้ามา ค่ำคืนนี้เป๋นค่ำคืนของวันพุธญาติโยม ก่อนตี้จะได้เปิดสายหน้าไมค์หื้อญาติโยมโทรเข้ามา ก็จะได้อู้เรื่องของหื้อพิจารณาสูตรของชีวิต ว่าถ้าเฮาเจอพระพุทธเจ้าเปิ้นตรัสไว้ก่อนว่า บ่หื้อมองข้ามเตวทูต จะว่าทุกคืนนะญาติโยม เรื่องของเตวทูตนี่นะ เตวทูตคือทูตของเทวดา พระพุทธเจ้าหรือเจ้าชายสิทธัตถะก่อนเสด็จออกบวช ก็ไปหันเตวทูตนี่แหละ แต่ก่อนเปิ้นยังเป๋นคาถาแหมว่าคาถากั๋นเน่านะ สุภาพบุรุษนี่เปิ้นเอาใส่อก คาถาเปิ้นนะ สุภาพสตรีนี่เปิ้นเอาไว้หน้าผาก แล้วเอาผ้าคลุมแหมกำ เพราะฉะนั้นญาติโยมสาธุชน กำสวดเปิ้นก็มีนะ อาตมาภาพก็เกยนำญาติโยมสวดเหมือนกั๋น เกี่ยวกับบทสูตรเตวทูตตังห้านี่นะ มันเป๋นบทสวดตี้สมควรจะต้อง ถ้าสวดได้ทุกวันก็ดีนะ อาตมานี่สวดทุกวันแหละนะ สวดทุกวัน บ่ใจ้ว่ากั๋วเน่านะ เปิ้นว่า อาหัมปิ โขมหิ จาติ ธัมโม จาติ อนาติโต หันทาหัง กัลยาณัง เนี่ย กะโรมิ กาเยนะ วาจา มะนะสา เตวะทูตะยามะหัง อาหัมปิ โขมหิ จารา ธัมโม จารัง อนาติโต หันทาหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะทูตะยามะหัง อาหัมปิ โขมหิ พยาธิ ธัมโม พยาธิง อนาติโต หันทาหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะทูตะยามะหัง อาหัมปิ โขมหิ ทุกโข ธัมโม ทุกโข อนาติโต หันทาหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะทูตะยามะหัง อาหัมปิ โขมหิ จะ มะระณะ ธัมโม มะระณัง อนาติโต หันทาหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะทูตะยามะหัง กำแปลเปิ้นก็จะบอกว่า ถึงแม้ตั๋วเฮาย่อมเป๋นผู้มีอันเกิดเป๋นธรรมดา มีความแก่เป๋นธรรมดา มีความเป๋นพยาธิเป๋นธรรมดา เฮามีความตุ๊กข์เป๋นธรรมดา เฮามีความต๋ายเป๋นธรรมดาเนี่ย บ่ล่วงป๊นความเกิด ความแก่ ความเจ็บ ความต๋าย ตุ๊กข์ แล้วก็ตุ๊กข์ แล้วก็ความต๋ายไปบ่ได้ เฮาจะต้องเอาเต๊อะ เฮาจะประกอบกรรมงาม พิจารณาเตวะทูตด้วยก๋าย ด้วยวจี ด้วยใจ๋ อันเนี้ย เปิ้นฮ้องว่าบทสวดเตวะทูต สวดแล้วไม่เน่านะ ต๋ายแล้วไม่เหม็น เปิ้นว่าอั้นนะ จะเท็จจริงอย่างใด ครูบาอาจ๋ารย์เปิ้นว่ากั๋นไว้ บ่ใจ้มหาประสิทธิ์ว่านะญาติโยม ครูบาอาจ๋ารย์เปิ้นว่าไว้ก็ก้อนไกเอามาอู้ เพื่อความบ่ประมาทในเตวะทูตสูตร พระพุทธเจ้าตรัสเถิงเตวะทูตสูตรไว้ห้าอย่าง เตือนจิตสะกิดใจ๋ทุกคนนะญาติโยม โดยเฉพาะท่านตี้มีอายุ 50 ปี๋ไปแล้วเนี่ย ถ้าฮู้ความคิดเป๋นผู้ใหญ่นะ บางคนก็ยังบ่เป๋นผู้ใหญ่เตื้อ เป๋นละอ่อนอยู่ก็มีนะ เพื่อใจ๊เป๋นสัญลักษณ์เตือนจิตสะกิดใจ๋ อย่างโยมป้อตังหลาย อย่างโยมสุมาเต๊อะ อู้เถิงโยมป้อแสวงเนาะ อันนั้นเปิ้น 80 ป๋ายนี่เปิ้นคงบ่คิดอะหยังนักอะนะ เลย 60 70 80 เข้าไปนะ โดยมากเปิ้นจะบ่คิดอะหยังนัก เป๋นอยู่ด้วยความบ่ประมาทนั่นแหละ รับประทานอาหาร ยืนเดินนั่งนอนกินดื่มทำพูดคิดน่ะนะ เปิ้นหื้อเปิ้นพิจารณาเปิ้นได้ รับประทานอาหารหื้อมันถูกหลัก นะ เทวทูตห้านี่มีหยังพ่อง นึ่ง ละอ่อนน้อย เปิ้นหื้อพิจารณาเนืองๆ ว่าเฮาหันเอง เฮาเป๋นละอ่อนมาก่อน อย่าไปฟั่งรังเกียจละอ่อน ละอ่อนไห้แว่ๆ โอ้ย หยังล้ำเหลือละอ่อนบ่เนี่ย อี้นะ แต่พอเป๋นละอ่อนมาก่อน เฮาก็ เออ แต่ก่อนกูก็อย่างเอี้ย แต่ก่อนฉันก็อย่างเอี้ย แต่ก่อนแม่มึงก็อย่างเอี้ย แต่ก่อนป้อมึงก็อย่างเอี้ย อย่า เป๋นละอ่อนมาก่อน แล้วหื้อความฮู้สติปัญญา หันคนแก่ก็มาระลึกว่า เออ เฮาหนีความแก่บ่ป๊น แต่ก่อนเฮาเต่งตึงเนาะ โตงเตง เออ บ่าเดี่ยวก็จะต้องต๋ายแต๊เมาะ อันนี้คือแก่ ความเจ็บอะ เจ็บหั้นเจ็บนี่ เจ็บวันนั้นจะต้องเจ็บหัวเข่าแข้งขา เจ็บหัวเจ็บต๋า แต่ก่อนบ่ได้กิ๋นยา บ่าเดี่ยวยกหยังหนักก็เจ็บหลังเจ็บแอว ลั่นโละโละละละ อย่า จ๋นหั้นจ๋นนี่ก็เป๋นเขียวเป๋นจ๊ำเนี่ย ผะเลิดห้องน้ำ จ๋นประตู๋ห้องน้ำ เอาหัวไปบุบใส่หัวเตียง บง โอ้ย หัวโนหัวแตก ผมโพโละก็มี อันนี้คือความเจ็บ คนต้องโต้ษก็คือบางครั้งเฮากระทำความชั่วถูกจองจ๋ำ ระลึกนึกเสมอว่า เพราะผลเฮาไถ่ทำเอาไว้อะ เฮาจะไปขึ้นอยู่บนนภาอากาศมันก็ตึงป๊นนะ กรรมชั่วกรรมบ่ดีบ่งาม เฮาก็อาจจะถูกกระทบกระทั่ง เฮาต้องเป๋นทายาทได้รับผลของกรรม แล้วก็สุดท้ายคือคนต๋าย เฮาก็เคยไปหันญาติเฮา ป้อแม่ปี้น้อง ลูกลุงป้าอาวอา ไปผ่อหน้าศพ ไปผ่อสรีระร่างศพเนาะ เออ เฮาก็จะอย่างเอี้ย อวสสามะยามริตพัง เพราะฉะนั้นเปิ้นจึงบอกเอาไว้ว่า เป๋นมนุษย์ ปวงมนุษย์นะ มนุษย์นิกรทุกชาติภาษา ต่างไล่ลำทำทีท่า แสดงลีลาทางบทละคร บางทีก็เศร้า บางคราวก็สุข บางครั้งก็ทุกข์ หัวอกสะท้อน มีรัก มีร้าง มีจาก มีจร พอจบละคร ชีวิตก็ล่ำลา อันเนี้ย ชีวิตเฮาทุกคนเหมือนกั๋น เปิ้นฮ้องว่าเกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ จักไปก็มีทุนนะ เกิดมาดีเพราะมีบุญ ได้พบพระพุทธศาสนา มีป้อมีแม่เป๋นคนกิ๋นคนตาน ได้พบพระพุทธศาสนา มีศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ คุณงามความดีนะ จะไปก็มีทุน บาปบุญคุณโทษนี่แหละ ถือว่าเฮาต้านตังหลายต้องพินิจพิจารณาเป๋นลำดับไป เอาละญาติโยม อู้ไปอู้มา ป๊อบแป๊บป๊อบแป๊บ ก็เหลือเวลาแถม 7 นาที ญาติโยมอยู่จุดไหนโมงใดโทรเข้ามาได้เน่อ อาจจะเป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมกาก็แล้วแต่ หรือจะทักทายเป๋นจาใด ละปูน ถ้าหากว่าจบรายก๋าน 3-4 ทุ่มนี่ก็คงจะตกนะคืนเนี้ย ตะกี้ก็เข้ามานี่มิดมอดมิดมอดเหมือนกั๋นนะ ตั้งแต่ 6 โมงมาละ แต่ว่ามันยังมันเขียวดำคลึเนี่ยบนหัวเนี่ยนะ อยู่แถวเนี้ย แถวนี้มันเป๋นพื้นที่รับน้ำ ป่าเขียวขจีกระจายนะ ก็เลยทำหื้อมันจะตกง่ายๆ บ้านพระบาทตากผ้าก็เห็ดถอบออกแล้วนะช่วงนี้นะ เขาไปเซาะกั๋นนะ เห็ดถอบบ้านพระบาทตากผ้า ตังหลังพระบาทตากผ้าเป๋นดอยลอ เพราะฉะนั้นกึ๊ดจะได้ ใค่จะเถิง แปงจะเถิง โทรมาได้เน่อ 086 187 5325 ถ้าว่าฝนตกฟ้าฮ้องก็บ่ต้องโทรนะญาติโยม อันตรายเนาะ ฝนบ่ตกก็โทรเข้ามาทักทายกั๋นได้ มีโอกาสโทรเข้ามาได้เน่อ ตะกี้ก็มีแม่เรนูก้อนแก้วโทรเข้ามาเป๋นสายตี้นึ่งนะ โยมแม่ฟังอยู่เป๋นประจ๋ำเนาะ อยู่จุดไหนโมงใดโทรเข้ามา ถ้าบ่โทรก็บ่เป๋นหยังนะ ถือว่าเฮาต้านตังหลายบางอย่างบางตี้มันเหตุก๋ารณ์มันเหมือนกั๋นเนาะ เป๋นฟ้าเป๋นฝนกั๋นเนี่ย เจริญปอน แม่น้อยสันข้าวแคบ กราบไหว้สาเจ้าต้าน ฟังอยู่เนาะ ฟังอยู่เจ้า พยายามพิจารณาเตวทูตตึงวันเน่อ เจ้า ต้องยอมรับอย่าปฏิเสธ โอ้ ปฏิเสธแล้วเจ้า ต้องมีสักวันเหมือนกั๋นหมดเนาะ เจ้า แต่วันนั้นท่านไปเถิงวัดค่ำบ่เจ้า อย่า ประมาณ 3 ทุ่มครึ่ง อ๋อ มันเถิงเอี้ย มันเฮาเปิดปิ๊กก่อนเปิ้นก็บ่ได้ เปิ้นไหว้ละกั๋นครับ เจ้า ต้องคอยผ่อหั้นผ่อนี่ เปิ้นจะไปกั๋น ฟังวอเปิ้นอู้กั๋นจะใดกะ เจ้า โอ้ เป๋นอกเป๋นใจ๋ได้ไปทำบุญ นั่นเนาะ ปี๋หน้าค่อยว่ากั๋นแหมเนาะ เจ้า ปี๋หน้าก็ว่ากั๋นแหมใหม่ ถ้าสุขภาพยังดีอยู่นะเจ้า ดี ดีกะ มันตึงดี หัวเข่ามันบ่ค่อยไหวอะค่ะ ก็กิ๋นข้าวลำแล้วไปลอ อู้ อู้เถิงสภาพหัวเข่านี่นะ กรรมพันธุ์ท่าน มันแม่เขานี่นะ มันกิ๋นของโปรดแล้วไหมกะ บ่กิ๋นเจ้า นึกว่ากิ๋นของโปรด เช่น อย่างหน่อ แก๋งหน่อใส่ใบย่านางอะ อันนั้นมันก็ธรรมดาเนาะ กิ๋นพ่อง บ่กิ๋นพ่อง มันก็ตึงปวดหั้น บางคนน่ะ หน่อ โอ หน่อต้ม แก๋งหน่อไม้ส้ม แก๋งหน่อสดเนี่ย มันหน่อทั้งนั้นน่ะ เจ้า ต๋อนนี้สุขภาพท่านดีขึ้นจะนักแล้วเนาะ เจ้า ดีขึ้น ฟังทำงานหนักเลย ก็เลยอัน มันได้ออกก๋ำลังตึงวันเนาะ เจ้า เหงื่อไหลไคลย้อยก็ม่วน ฉันข้าวเพลได้นัก ก็ยังแควนน้อย เจ้า แอวบ่อู้ แอวกิ่วไปละ โมทนากับแม่เน่อ เจ้า เจ้า กราบไหว้สาเจ้า เจริญปอน แม่สายทองว่าจะใด จัดรายการอยู่ ฟังอยู่เน่อ บ้านห้องนี่ฝนตกอะ โอ้ ฟังได้อยู่กับ 104 เนี่ย โมงเดี๋ยวนี้ตกอยู่อะเจ้า 104 ฟังได้เนาะ อัน พอดีอันโยมแม่ปลูกอันบะเขือ มันได้หดน้ำอะ ตกมาบะบะบะอะ มันฟัง 104 ได้อยู่กะเดี๋ยวนี้ เดี๋ยวนี้ 104 กะ 104 เออ ว่า 98 อยู่เลย หาเปิ้นอยู่ห้องเดียวกันนี่เนาะ เขาไทยอย่าลิงก์มา เออ ชัดเจนดีเจ้า อ๋อ โมทนาเน่อ ก่ำลัง เออ โซ่ๆ ซ่าๆ นะเจ้า เปิดถ้าว่า สมมุติว่าแม่ฮับอันน่ะ สำเร็จแล้วอย่างไรอะ ไปอย่างไรส่งได้ ก็เอาหื้อก็ได้เหรอ ฮับเป๋นเจ้าภาพไว้มันเลย พูด เต้าใดก็ ร้อยเต้าใดก็ได้ มันมี 99 199 แล้วก็ 299 แล้วแต่ เออ เอา 99 ค่ะ แล้วก็ 100 เจ้า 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 แม่สายทองหนึ่งเจ้าภาพเนาะ ฟังอยู่เน่อเจ้า เจ้า โมทนา เจ้า ไหว้สา แม่สายทอง ธัญญาแก้ว ปุ้นห้วยกาญ เป๋นลูกคนตี้สามเนาะ เอาต๋ามสบายนะญาติโยม จะไปกึ๊ดนัก น้อยนิดหน่อยก็ว่ากั๋นไปเนาะ เอาละญาติโยม ก่อนนำรายก๋านจากท่านไป จะอู้เรื่องตุ๊ก ตุ๊ก สัปปะว่า จะสุจะตุ๊ก ย่อมและย่อมแล้วแต่กรรมกุศลผลนำกรรมตั๋วได้สร้าง หากวาสนานาบุญยังกว้าง จักสุขเจยบานจุ่มเนื้อ สมผาถนากู้อันกู้เจื้อ ทรัพย์ไหลหลั่งเข้าเนืองนอง สุขกับตุ๊กเป๋นกู้ปอสอง เงินกับทองเป๋นของจื้นหน้า ทรายกับหิน ดินกับฝุ่น หญ้าบ่มีเลยนาเปล่าว้าง เขากับงัวควาย พายกับงาจ๊าง จักสมดั่งอ้างสีดอ ปิ่นเตารากไม้ เวทมนต์กับหมอ บาปนอบุญนอ หนีกั๋นบ่ได้ อัคคีไฟเป๋นของฮ้อนไหม้ จักหนีมันไปบ่ป๊น จักมีใผไหนมีบุญล้ำล้น ยิ่งเหลือกว่าเจ้าโพธิญาณ แม้นองค์พุทธะยังละสังขารเข้าสู่นิพพาน เมืองหลวงแก้วกว้าง จักมีใผไหนผู้ใดอาจอ้าง อยู่ยั่งยืนนานค่ำฟ้า และนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ค่ำคืนของวันนี้วันพุธ เป๋นวันตี้เฮาต้านตังหลายได้กระทำคุณงามความดี สร้างตานะ ศีล ภาวนา กตัญญูกตเวทิตา ต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ ไหว้พระนบธรรมตั้งแต่เจ๊ามา ก่อนจะหลับจะนอนก็ไหว้พระนบธรรมแถมกำ จะได้หื้อเป๋นปาถะยังเข้าห่อ หลับเป๋นสุข ตื่นเป๋นสุข จะหลับก็ไหว้พระสวดมนต์ ไหว้พระเจ้าห้าพระองค์ พระเจ้าองค์ตี้นึ่งก็คือพระพุทธเจ้า พระเจ้าองค์ตี้สองก็พระธรรมเจ้า พระเจ้าองค์ตี้สามก็พระสังฆเจ้า พระเจ้าองค์ตี้สี่ก็ป้อแม่ พระเจ้าองค์ตี้ห้าก็ครูบาอาจ๋ารย์ อานิสังสผลเหมือนน้ำมันเครื่อง เหมือนน้ำมันเบนซิน เหมือนน้ำมันโซล่า ก็เป๋นตาน เป๋นศีล เป๋นภาวนา หื้อเฮาต้านตังหลาย สวดสดีสลีทีฆา อิมินากะตะบุญเยนะ ด้วยบุญกุศล ตี้ต้านตังหลายได้ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมจากรายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ฮับเมตต๋าจากคลื่น 104.50 ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เป๋นลำดับมา บัดนี้สมสมัยได้เวลา จะขอนำรายก๋านจากต้านไปก่อน พุทโธโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภควา ธัมโมโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภควา สังโฆโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภควา อายุ วัณโณ สุขัง พลัง ขอเจริญปอน เหมือนบุญที่มาช่วย เราปรับชีวิต ปรับการทำงาน ปรับการกิน ทุกครั้งที่เผชิญวิกฤต มนุษย์เรียนรู้ที่จะปรับตัวเอง เพื่อเอาชนะ และดำรงชีวิตอยู่ ไม่ว่าพรุ่งนี้จะเป็นยังไง พวกเราคนไทยจะชนะไปพร้อมกัน สวัสดีค่ะ ช่วงนี้รับชมข่าวในพระราชสำนัก ประจำวันพุธที่ 24 มิถุนายน พุทธศักราช 2563 ค่ะ พระบาทสมเด็จพระเจ้าอยู่หัวทรงพระกรุณาโปรดเกล้าโปรดกระหม่อม ให้ส่งข้อความพระราชสารอำนวยพร ไปยังรักษาการเจ้าผู้ครองนครแห่งรัฐอธิปไตยทหาร Order of Malta ในโอกาสวันนักบุญจอห์นของรัฐ